హల్లెలూయా. తండ్రి కుమార పరిశుద్ధాత్మ దేవునికి మహిమ కలుగును గాక. మంచి ఉదయకాల సమయమందు ప్రభునామని గణపరచుటకు ప్రభు ఇచ్చిన మంచి అవకాశాన్ని బట్టి దేవునికి స్తోత్రం. గత దినమంతా కాచి కాపాడిన దేవుడు ఈ దినము తన వాక్కుతో మనల్ని బలపరచును గాక. పరిశుద్ధ గ్రంథంలో నుండి కీర్తనల గ్రంథం 44వ అధ్యాయము 1వ వచనం నుండి 10వ వచనం వరకు చదువుకుందాం. నాతో ఏకీభవించండి. దేవా, పూర్వకాలమున మా పితరుల దినములలో నీవు చేసిన పనిని గూర్చి మేము చెవులారా విని ఉన్నాము. మా పితరులు దానిని మాకు వివరించిరి. నీవు నీ భుజ బలము చేత అన్యజనులను వెళ్ళగొట్టి మా పితరులను నాటితివి. జనములను నిర్మూలము చేసి వారిని వ్యాపింపజేసితివి. వారు తమ ఖడ్గము చేత దేశమును స్వాధీనపరచుకొనలేదు. వారి బాహువు వారికి జయమియ్యలేదు. నీవు వారిని కటాక్షించితివి గనుక నీ దక్షిణ హస్తమే, నీ బాహువే, నీ ముఖకాంతియే వారికి విజయము కలుగజేసెను. దేవా, నీవే నా రాజువు. యాకోబునకు పూర్ణ రక్షణ కలుగున ఆజ్ఞాపించుము. నీ వలన మా విరోధులను అణిచివేయుదుము. నీ నామం వలననే మా మీదికి లేచి వారిని మేము త్రొక్కివేయుదుము. నేను నా వింటిని నమ్ముకొనను. నా కత్తియు నన్ను రక్షింపజాలదు. మా శత్రువుల చేతిలో నుండి మమ్మను రక్షించువాడవు నీవే. మమ్మను ద్వేషించు వారిని సిగ్గుపరచువాడవు నీవే. దినమెల్లా మేము దేవుని యందు అతిశయపడుచున్నాము. నీ నామమును బట్టి మేము నిత్యము కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాము. అయితే ఇప్పుడు నీవు మమ్మను విడనాడి అవమానపరిచి ఉన్నావు. మా సేనలతో కూడా నీవు బయలుదేరక ఉన్నావు. శత్రువుల ఎదుట నిలవకుండా మమ్మను వెనుకకు పారిపోజేయుచున్నావు. దేవుని భుజబలము చేత శత్రువులను వెళ్ళగొట్టి మా పితరులను నాటినావు దేవా. అందుకే దేవుని స్వేచ్ఛగా సంతోషంగా ఆరాధించాలని దేవుని వాక్యం తెలియజేస్తూ ఉంది. సార్వభౌముడవైన దేవా, మాకు చాలిన దేవుడవు నీవే, మా రాజువు నీవే. నీవు నీ ప్రజలను కటాక్షించితివి. దేవా, నీ బలము వలన శత్రువులను అనగగొట్టితివి. మా దేశం కొరకు నీ సన్నిధిలో ప్రార్థిస్తున్నాము దేవా. నీవే పూర్ణ రక్షణ కలుగజేయు దేవుడవు నీవు. దేవా, నీ నామం వలననే మా మీదికి లేచు శత్రువులను మేము త్రొక్కివేయుదుము. మాకున్న ఆయుధములు మమ్ము రక్షింపజాలవు. నీవే మమ్మను రక్షించు దేవుడవు. దేవా, నీ యందు అతిశయించుచున్నాము. దేవా, నీ నామమును బట్టి నిత్యము కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాము. నీ మాట ద్వారా మమ్మను బలపరచుము. అనుదిన వాక్యము ద్వారా మాకు ఆశీర్వాదము దయచేయము. దేవుని తోడు కలిగినప్పుడు ప్రతి పనిలో విజయము కలుగును. దేవుని మాట మనలను నడిపించును. దేవా, నీవే నా రాజువు అని దేవుని గణపరచెదము. నీ నామమును బట్టి నిలకడగాను స్థిరముగాను ఉండుటకు కృప కలుగునుగాక. దేవుడు తన ప్రజలను ఎడబాయువాడు కాదు, తన స్వాస్థ్యమును విడనాడువాడు కాదు. గాని శ్రమ వచ్చినప్పుడు శ్రమల మార్గము గుండా మనలను ప్రభువే అనుభవముల గుండా నడిపించును. వెండిని శుద్ధి చేసినట్లు మనలను శ్రమ ద్వారా శుద్ధి చేయును. శ్రమల జీవితమును ప్రభువే అనుమతిస్తున్నాడు. శ్రమలు వచ్చినప్పుడు, బాధలు వచ్చినప్పుడు ప్రభువును హత్తుకొందుము గాక. మమ్మను ద్వేషించువారు ఇష్టము వచ్చినట్లు బాధ పెడుతున్నారు. అన్ని సమయములలో దేవా, నీ వైపు చూచుచున్నాము. నిన్ను గణపరచుదుము గాక. దేవునికి స్తోత్రం. దేవుని వాక్యం మనలను నింపునుగాక. ఈ దినమంతట్లో దేవుని వాక్యం మనల్ని బలపరచునుగాక. స్తుతియాగం అర్పించి ప్రభుని గణపరుద్దాం. నాతో ఏకీభవించండి. గుడ్డివారి ఎదుట చీకటిని వెలుగుగా చేయు దేవా, యేసయ్యానికి స్తోత్రం. గుడ్డివారి ఎదుట వంకర త్రోవలను చక్కగా చేయు దేవా, యేసయ్యానికి స్తోత్రం. సొమ్మసిల్లిన వారికి బలమిచ్చు దేవా, యేసయ్యానికి స్తోత్రం. శక్తిహీనులకు బలాభివృద్ధి కలుగజేయు దేవా, యేసయ్యానికి స్తోత్రం. అలసిపోయిన నీ స్వాస్థ్యమును బలపరచుము దేవా, యేసయ్యానికి స్తోత్రం. దప్పిగలవారి మీద నీళ్లు కుమ్మరించుము దేవా, యేసయ్యానికి స్తోత్రం. ఎండిన భూమి మీద ప్రవాహ జలములను కుమ్మరించుము దేవా, యేసయ్యానికి స్తోత్రం. సముద్ర జలములను పిలిచి వాటిని భూమి మీద ప్రవహింపజేయు దేవా, యేసయ్యానికి స్తోత్రం. చెడ్డవారి మీద మంచివారి మీదను తన సూర్యుని ఉదయింపజేయు దేవా, యేసయ్యానికి స్తోత్రం. నీ కనికరము నీ సమస్త కార్యముల మీద ఉన్నది దేవా, యేసయ్యానికి స్తోత్రం. నీతిమంతుల మీదను అనీతిమంతుల మీదను వర్షము కురిపించే దేవా, యేసయ్యానికి స్తోత్రం. సర్వజీవులకు తగిన కాలమందు ఆహారం ఇచ్చు దేవా, యేసయ్యానికి స్తోత్రం. సర్వమానవాళికి జీవము ఊపిరి సమస్తము దయచేయుచున్న దేవా, యేసయ్యానికి స్తోత్రం. నరులను జంతువులను రక్షించు
దేవా యేసయానికి స్తోత్రం. గుప్పిలి విప్పి ప్రతి జీవి కోరికను తృప్తిపరచుచున్న దేవా యేసయానికి స్తోత్రం. విత్తువానికి విత్తనమును, తినుటకు ఆహారమును దయచేయు దేవా యేసయానికి స్తోత్రం. ఆకలిగొనిన వారికి ఆహారం దయచేయు దేవా యేసయానికి స్తోత్రం. తన యందు భయభక్తులు గల వారికి ఆయన ఆహారం ఇచ్చుచున్న దేవా యేసయానికి స్తోత్రం. చేతి పనిని ఆశీర్వదించే దేవా యేసయానికి స్తోత్రం. తన యందు భయభక్తులు గల వారి కోరిక నెరవేర్చు దేవా యేసయానికి స్తోత్రం. తన ప్రియులు నిద్రించుచుండగా ఆయన వారికి ఇచ్చుచున్నాడు యేసయానికి స్తోత్రం. యెహోవా తన్ను ప్రేమించి వారందరినీ కాపాడును యేసయానికి స్తోత్రం. యెహోవా సాధువులను కాపాడే యేసయానికి స్తోత్రం. తనకు నిజముగా మొరపెట్టు వారికి అందరికీ సమీపముగా ఉన్న దేవా యేసయానికి స్తోత్రం. యెహోవా తన మార్గములన్నిటిలో నీతి గలవాడవైన దేవా యేసయానికి స్తోత్రం. యెహోవా తన క్రియలన్నిటిలో కృపచూపే దేవా యేసయానికి స్తోత్రం. ఇత్తడి తలుపులను పగలగొట్టి ఇనుప గడియలను విడగొట్టే దేవా యేసయానికి స్తోత్రం. స్తోత్రం స్తోత్రం స్తోత్రం. స్తుతియాగం అర్పించుటకు దేవుడు కృప చూపినందుకు స్తోత్రం. స్తోత్రం కలుగునుగాక. ప్రార్థనలో కూడా నాతో ఏకీభవించండి. దేవా యేసయ్యా, నీవే మా రాజువు, పూర్ణ రక్షణ కలుగజేయు దేవా, నీకే స్తోత్రం దేవా. నీ వలన, నీ బలము వలన శత్రువులను అణచివేయుటకు కృపచూపే దేవానికి స్తోత్రం. నీ నామం వలననే మేము జయం పొందుదుము దేవానికి స్తోత్రం. స్తోత్రం స్తోత్రం స్తోత్రం. చాలిన దేవా నీకు స్తోత్రం. ఘనమైన నామమును బట్టి నీకు స్తోత్రం. కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాము దేవానికి స్తోత్రం. దేవా, నీవు తప్ప మాకెవరున్నారు ప్రభువా? నీకు స్తోత్రం. నీ దక్షిణ హస్తము, నీ బాహువే, నీ ముఖ కాంతియే మాకు విజయము దయచేయును. మాకు తోడుగా ఉండుము దేవానికి స్తోత్రం. విశ్వాస సంబంధమైన మంచి భక్తి జీవితమును జీవించుటకు, మా పరుగును తొదముట్టించుటకు, మా విశ్వాసమును కాపాడుకున్నటకు అపోస్తలుడైన పౌలు వలె కృప చూపుము దేవా నీకు స్తోత్రం. స్తోత్రం స్తోత్రం తండ్రి. భక్తులైన వారిని నీ వాక్యము ద్వారా బలపరచుము, నీ సహాయం అందించుము దేవా నీకు స్తోత్రం. స్తోత్రం స్తోత్రం. నీ వాక్యము ద్వారానే ప్రతి ఒక్కరిని దీవించుము దేవా నీకు స్తోత్రం. మా జ్ఞానము, మా తెలివి, మా ఆయుధములను మేము నమ్ముకొనలేదు ప్రభువా. దేవా, నిన్నే నమ్మి ఉన్నాము దేవా నీకు స్తోత్రం. స్తోత్రం దేవా. పరిశుద్ధాత్మ యందు ఆనందముతో నిండి ఉండుటకు నీ కృప దయచేయము దేవా నీకు స్తోత్రం. అనుదిన వాక్యము ద్వారా విని విడిచిపెట్టకుండా ప్రభువులు ఆనందించే వారముగా ఉండుటకు కృప దయచేయము దేవా. నీ శ్రేష్టమైన ఆశీర్వాదములను పొందుకొనుటకు కృప చూపుము దేవా. మా సమస్యలు, మా ఆలోచనలు నీ కృపను బట్టి ఆశీర్వాదకరముగా మార్చండి దేవా. యేసయ్యా, ఈ ప్రార్థనలో మాతో ఏకీవిస్తున్న వారిని మీరు ఆదుకొనండి ప్రభువా. నీ చేయి అందించి వారి కుటుంబములను ఆశీర్వదించండి దేవా. వారు వెళుతున్న మార్గమును, వారు చేస్తున్న జాబును ఆశీర్వాదకరంగా మార్చండి ప్రభువా. సమస్తము నీ ఆధ్వర్యంలో ఉన్నవి దేవా. నీ సహాయం అందించుము తండ్రి నీకు స్తోత్రం. స్తోత్రం స్తోత్రం. దేవా, నీవే మా దేవుడవు, నీవే మా రాజువు. నిన్నే గణపరిచి ఆరాధించి కీర్తించి స్తుతించెదము దేవా నీకు స్తోత్రం. స్తోత్రం స్తోత్రం. దేవా, నీ సన్నిధిలో నిలిచి నిన్ను కొనియాడుటకు సమయమును పోనీయక సద్వినియోగపరచుకొనుటకు కృప చూపుము దేవా. మా ఆయుధములు, మా విల్లు, మా కత్తి మమ్మను రక్షింపజాలవు తండ్రి. దేవా యేసయ్యా, మా శత్రువు నుండి, మా శోధనలో నుండి, మా బాధలో నుండి మమ్మను రక్షించువాడవు, విడిపించువాడవు నీవే దేవా. నిన్నే నమ్ముకొని ఉన్నాము ప్రభువా. దేవానికి స్తోత్రం. దేవానికి స్తోత్రం. నీవు మాట్లాడిన మాటలు, నువ్వు చేసిన వాగ్దానములను బట్టి మా కార్యము సఫలము చేయి దేవుడవు నీవే అని నిన్నే నమ్ముకొని ఉన్నాము దేవా. ఎదురు చూస్తున్నాము తండ్రి నీకు స్తోత్రం. దేవానికి స్తోత్రం. స్తోత్రం స్తోత్రం. దేవా, నీవే మా ఆశ్రయము, దుర్గము. నిన్నే స్తుతిస్తున్నాము. యేసు నామములు అడుగుచున్నాము తండ్రి. ఆమెన్. పరలోకమందున్న మా తండ్రి, నీ నామం పరిశుద్ధపరచబడును గాక. నీ రాజ్యం వచ్చును గాక. నీ చిత్తం పరలోకమందు నెరవేర్చున్నట్లు భూమి యందును నెరవేర్చబడును గాక. మా అనుదిన ఆహారం నేడు మాకు దయచేయము. మా రుణస్తులను మేము క్షమించి ఉన్న ప్రకారం మా రుణములను క్షమించుము. మమ్మను శోధనలోనికి తేక దుష్టు నుండి తప్పించుము. రాజ్యము, శక్తియు, మహిమయు నిరంతరము నీవైనవి తండ్రి. ఆమెన్. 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 యెహోవా మీకు తోడై ఉండును గాక. ఆమెన్.